మీ అందరికీ యేసు దేవుటి పెదెర్తే మా వందనాలు నేంటే దేవుటి వాగ్దానం నా అరికెక్కిన పొర్రే నేనిని ఎక్కి మినను నీ గోడకు బెస్కిడికి నా మున్నే మిన యెషయా గ్రంథము 49 అధ్యాయము 16 వచనం. ప్రార్థన. యేసయ్యా నీకు వందనకయ్యా యుద్ధ ప్రభువా ఈ మాట క్యాన్సని నీ పిల్లల్ని జ్ఞాపకం తుంపుకుని ఒక కుటుంబకి జ్ఞాపకం తుంపుకుని అయ్యా నీ పిల్లని నీ ఐరికైదే చెక్కి మామిని మున్నెడికి నడిపిస్తాను దేవుటి నిమ్మే గనక నీ కైకి నిరుపొడికి వత్త నీ పిల్లని అందరిని కూడా నీ పోలికతే నీ రూపతే బెస్కెడికి నడతడానికి సాయం తుంగింజురు ఈ మాట అంతా ఏసైతే పెద్దరితే తలపురమినం తండ్రి ఆమెన్.